산책 가자. 산책 가자, 꽁이야. 산책 가자. 꽁이야. 그럼 캔들 하나 가져갈까? 그럴까? 어깨만 있고 얘는 얘는 다른 그 종이 가방 같은 데 넣고. 자, 여기 먹어. 우리도 먹어. 자. 뒷다리는 절대 안 넣어. 많이 작아졌어. 그 답답할 거야. 아유, 잘하네. 자, 저기 있잖아, 공, 저기. 못 봤나 봐. 저거. 아니, 발을 다 안 넣어. 싫은가 봐. 아이고, 이거 작다 안 되겠다. 너무 작아.